몸은 늘 말하고 있었다. 귀 기울여 들어준다면, 문제는 우리가 듣지 않았다는 것. 귀 기울여 들어준다면 우리 몸은 우리에게 분명하고 구체적으로 얘기한다. 삭티거 외인, 우리는 종종 몸의 신호를 무시한 채 바쁘게 살아갑니다. 하지만 진짜 치유는 듣는 것에서 시작됩니다. 귀 기울여 들어보세요. 당신의 몸이 지금 뭐라고 말하고 있는지. 우리 몸은 늘 말하고 있어요. 오늘은 잠시 멈추고 내 몸의 이야기에 귀를 기울여 보세요. 이 짧은 영상이 당신의 하루에 작은 울림이 되길 바랍니다.